มันมีทุกยุคทุกสมัย บ่ว่ายุคใด ยุคพระพุทธเจ้าก็มีคือกัน ยุคนี้ได้ยินข่าวยินข่าวมา เฮาก็อย่าสิหวั่นไหว ได้ยินทั้งยูทูบยูทิปมา อันนั้นอันนี้ จั่งซั้นจั่งซี้ เฮาก็อย่าหวั่นไหว อย่าไปหลงเขา ถ้าหลงเขา เฮาสิเบิดบุญเด้ เฮาสิมืดมาแล้วก็สิมืดไปเด้ ต่อไปเฮาสิบ่กล้าเฮ็ดบาด บางคนก็สิว่า โอ้ย ไปทานให้โรงบาลดีกว่า ทานให้โรงเรียนดีกว่า ก็ว่าไป อาตมาก็ได้ว่า เออ มันก็ได้อยู่ดอก แต่อานิสงส์มันหั้นมีอยู่ ครูบาอาจารย์เพิ่นก็ยังบอกไว้ว่า นักปราชญ์บัณฑิต หรือว่าพระพุทธเจ้าเพิ่นบอกไว้ว่า ทาน 100 ครั้ง 1,000 ครั้ง ทานให้มนุษย์ ทานให้มนุษย์คือคนเฮานี่ล่ะ ทุศีล 100 ครั้ง 1,000 ครั้ง ก็บ่เท่ากับทานให้คนมีศีลครั้งหนึ่ง เพิ่นยังว่า คำว่าคนมีศีลครั้งหนึ่ง ก็หมายถึงว่าคนมีศีลห้านี่ นั่งอยู่นี่ ทุกท่านทุกคนนั่ง คนมีศีลห้า ทานให้คนขี้เหล้าเมายา ทานให้คนผิดศีล ฆ่าปลา ฆ่าสัตว์ตัดชีวิต เป็นอาจิณ ลักซกจกห่อเป็นอาจิณ ประพฤติผิดในกามเป็นอาจิณ ขี้ตั๋วขี้ต้มเป็นอาจิณ กินสุราเมรัย ผิดลูกผิดเมียเขาเจ้าเป็นอาจิณ เพิ่นบอกไว้ว่า ทานให้คนจำพวกนี้ได้บุญบ่ ได้ แต่ว่าทาน 100 ครั้ง 1,000 ครั้ง บ่เท่ากับทานให้คนมีศีลครั้งหนึ่ง ศีลหยัง ศีลห้าเฮานี่ เพิ่นก็ไต่เต้าขึ้นไปอีก บอกไปอีกว่า ทานให้คนมีศีลห้า 100 ครั้ง 1,000 ครั้ง บ่เท่ากับทานให้คนมีศีลแปดครั้งหนึ่ง นั่น เห็นบ่ ทานให้คนมีศีลแปด 100 ครั้ง 1,000 ครั้ง บ่เท่ากับทานให้สามเณรมีศีล 10 ครั้งหนึ่ง นั่น ทานให้คนมีศีล 10 100 ครั้ง 1,000 ครั้ง แก่สามเณร ก็เท่ากับทานให้พระภิกษุสงฆ์บวชในมื้อนั้นครั้งหนึ่ง เพิ่นว่า ทานให้แก่พระภิกษุที่บวชใหม่ บ่ทันได้บรรลุธรรม 100 ครั้ง 1,000 ครั้ง ก็บ่เท่ากับทานให้พระโสดาบันครั้งหนึ่ง เพิ่นว่า ทานให้พระโสดาบัน 100 ครั้ง 1,000 ครั้ง ก็บ่เท่ากับทานให้พระสกิทาครั้งหนึ่ง เพิ่นว่า ทานให้พระสกิทา 100 ครั้ง 1,000 ครั้ง ก็บ่เท่ากับทานให้พระอนาคาครั้งหนึ่ง ทานให้พระอนาคา 100 ครั้ง 1,000 ครั้ง ก็บ่เท่ากับทานให้พระอรหันต์ครั้งหนึ่ง ทานให้พระอรหันต์ 100 ครั้ง 1,000 ครั้ง ก็บ่เท่ากับทานให้พระพุทธเจ้า พระปัจเจกพุทธเจ้า ทานให้พระปัจเจกพุทธเจ้า 100 ครั้ง 1,000 ครั้ง ก็บ่เท่ากับทานให้พระพุทธเจ้าเฮา ทานให้พระพุทธเจ้า 100 ครั้ง 1,000 ครั้ง ก็บ่เท่ากับทานให้พระภิกษุสงฆ์ โดยเป็นพระขีณาสพ พร้อมพระพุทธเจ้าเป็นประธาน เพิ่นเว้าไปถึงขนาดนั้นน่ะ จั่งว่า ถ้าโยมว่า เออ ก็ดีอยู่ดอก ทานให้โรงบาลก็ได้บุญอยู่ ก็พิจารณาเอาเด้อ หมอคอรับสั้นก็มีคือกัน ทานในโรงเรียนก็คิดเบิ่งว่าเด็กน้อยนักเรียนมันมีศีลห้าบ่ ครูมีศีลห้าบ่ อาตมาได้ว่าก็ได้อยู่ อาตมาบ่ขินขัดก็ได้อยู่บุญ แต่ว่าถ้าคิดว่าพระเจ้าพระสงฆ์สิเป็นนำกันเบิด เสมอภาคกันเบิด อาตมาได้ว่า เพราะฉะนั้นญาติโยมก็ต้องเป็น มีตาก็ต้องให้เบิ่งเด้อ มีหูก็ให้หมั่นฟัง มีกายให้หมั่นปฏิบัติ อาตมาได้ว่า คำเว้าสิ่งเหล่านี้ก็หมายถึงว่ามีตาให้ญาติโยมมาเบิ่ง เบิ่งพระเจ้าพระสงฆ์ เบิ่งครูบาอาจารย์ เบิ่งข้อวัตรปฏิบัติ กิจแต่ละมื้อแต่ละวันเพิ่นเฮ็ดหยังแหน่ ตื่นเช้ามาเพิ่นเฮ็ดจั่งใดแหน่ อาตมานี่ โอ้ย บ่ถิ่มได้ตั้งแต่มื้อบวช นาฏถิ เม สรณัง อัญญัง พุทโธ เม สรณัง วรัง คือกันกับหลวงพ่อสุวรรณเพิ่นเทศน์ไป ที่พึ่งอื่นของข้าพเจ้าไม่มี พุทโธ เม สรณัง วรัง พระพุทธเจ้าเป็นที่พึ่งของข้าพเจ้า ว่าตั้งฮอดเท่าทุกมื้อนี้ สิเว้าหยังก่อนสิขบสิฉันก็นบใส่เกล้าเท้าใส่หัว ก่อนสิหลับสินอนก็นบใส่เกล้าเท้าใส่หัว ก็พุทโธ เม สรณัง อัญญัง ธัมโม เม สรณัง วรัง สังโฆ เม สรณัง วรัง ที่พึ่งอื่นของข้าพเจ้า คือพระพุทธเจ้าเป็นที่พึ่ง คือพระธรรมพระเจ้าเป็นที่พึ่ง คือพระสงฆ์เขาเจ้าเป็นที่พึ่ง เอิ้นหาพระพุทธเจ้าอยู่ตลอด ญาติโยมภาษาหยังมันก็เลยบ่มีอานิสงส์ ทุกมื้อนี้มีแม่ก็บ่ค่อยเลี้ยงแม่ มีพ่อก็บ่ค่อยดูแลพ่อ ไปพู้นแลบ้าน บางคนก็เอาหมาเป็นใหญ่ บางคนก็เอาแมวเป็นใหญ่ พ่อเฮาเลี้ยงมาพาใหญ่ บางครั้งบางทีบ่เคยได้ปูสาด บ่เคยได้ซักผ้าซักแพ บ่เคยได้ เฮ็ดกับข้าวกับน้ำให้พ่อให้แม่กินจักเทื่อ พู้น เอาหมาพู้นไปนอนนำ ลูกตั้งแต่ใหญ่มานี่บ่เคยไปนอนกอดแม่จักเทื่อ บ่เคยไปนอนกอดพ่อจักเทื่อ คือว่ารังเกียจพ่อรังเกียจแม่ บ่เทื่อหมาน่ะนะ หมาทูนหัว บางคนเอิ้นฮอดหมาทูนหัวบ่ได้ ฮอดหมาเป็นอันแอปเปิ้ล หมา ทั้งที่หมาบ่ควรสิไปใส่เสื้อผ้า ก็หาผ้ามาให้มันนุ่ง อาตมาได้ว่า หมาบ่ควรสิไปนอนนำคน ก็ไปนอนกอดกับคน อาตมาว่า เลยเอาหมาเป็นใหญ่ แล้วมันสิมีอานิสงส์ได้จั่งใด ลูกเต้าเหล่าหลานเกิดขึ้นมาใหญ่ มาเห็นพฤติกรรมของพ่อของแม่เฮ็ดประเภทนั้น ก็แสดงว่าฮักหมาดีกว่าพ่อกว่าแม่ มันสิเป็นกรรมเป็นเวร อาตมาเลยว่า นี่พระเจ้าพระสงฆ์ครูบาอาจารย์ที่มีกำไร ที่มีทุน ที่มีญาติโยม อยู่ในภู อยู่ในเขา อยู่ในป่า อยู่ในไสก็แล้วแต่ เพิ่นสร้างเจดีย์ใหญ่ๆ เพิ่นแล้ว เพราะเฮ็ดหยัง เพิ่นเฮ็ดมาตั้งแต่มื้อบวชพุ้น บอกกรรมฐานห้ามา เกสา โลมา นขา ทันตา ตะโจ เพิ่นเฮ็ดมาเสมอต้นเสมอปลาย จนฮอดบั้นปลายชีวิต เพิ่นก็เฮ็ดมาอยู่ตลอด เพิ่นบ่เคยถิ่ม บ่เคยได้ไปกินแหนงแคงใจ บ่เคยไปดูถูกดูแคลน บ่เคยตำหนิติเตียนศรัทธาญาติโยม แต่ใหม่ๆ เนี่ยตำหนิอยู่ มันบ่ฮู้จักวิธีเอา อาตมาเลยว่า แต่เท่าทุกมื้อนี่ครูบาอาจารย์เพิ่นคิด คืออย่างเช่นอาตมานี่บ่ได้คิดหยัง มีแต่คิดกำหนดจิตก่อนสินอนก็เบิ่งแต่ใจเจ้าของ ผู้ใดสิทุกข์ ผู้ใดสิยาก ผู้ใดสิจน อาตมาก็ปลงไปหาอนิจจัง ทุกขัง อนัตตา อาตมาก็ปลงไปว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม กัมมะพันธุ กัมมะปฏิสรโณ ยังกัมมัง กริสสามิ กัลยาณัง ยา ปาปะกัง วา ตัสสะ ทายาทา ปวิสสันติ ทุกข์เพราะเขาสร้างกรรมมา มีก็เพราะเขาสร้างกรรมมา เขาบ่พออยู่พอกินก็เพราะเขาสร้างกรรมมา เขาเป็นโรคภัยไข้เจ็บก็เพราะเขาสร้างกรรมมา เขาสิทุกข์สิยากปากหมอง บ่พออยู่บ่พอกิน ประตูวัดเปิดไว้เขาก็บ่เข้ามา บางครอบครัวหย่ากันฮ้างกัน แทนที่สิมาเข้าวัดจำศีล มาบวชสละโสด หรือมาบวชอยู่ในพระพุทธศาสนา มาเป็นเจ้าอาวาส บ่คิดว่าจะมาแข่งพระ บ่คิดว่าจะมาอยู่ในผ้ากาสาวพัสตร์ มาแข่งครูบาอาจารย์ หม่องบ่อึดอยู่อึดกินบ่เคยมี บางครั้งบางทีปากันบ่ได้พอสองมื้อก็ไปหาคู่ใหม่มาแล้ว ก็มาทุกข์นำกันอีกนี่ เพราะว่าหยัง กรรมของเขา อาตมามันสิเอิ้นปานใดเขาก็บ่เข้ามา ก็เพราะฉะนั้นเฮาบ่ได้ไปสนใจ ทำหน้าที่คือเขามาเฮาก็สอนเขา มานี่ก็คือสอนญาติโยม สิเอาบ่เอาก็เรื่องของโยม อาตมาได้ว่า ถ้าท่านอาตมาสิเป็นทุกข์นำโยมเนี่ยก็ตายถิ่มซื่อๆ ถ้าว่าเท่านั้นก็เลยบ่ทุกข์นำผู้ใดทั้งสิ้น ก่อนสินอนก็ นัตถิ เม สรณัง อัญญัง ทุกข์แต่ว่าพระพุทธเจ้าเป็นที่พึ่งของเรา ธัมโม เม สรณัง วรัง พระธรรมเป็นที่พึ่งของเรา สังโฆ เม สรณัง วรัง พระสงฆ์เป็นที่พึ่งของเรา อาตมามีแต่จ่มหาพระพุทธเจ้าอยู่ตลอด เมื่อจ่มหาแล้วก็น้อม น้อมหยัง น้อมจิต น้อมกาย น้อมใจ ระลึกถึงคุณพระพุทธเจ้า พุทโธ หายใจเข้าพุท หายใจออกโธ หรือบ่พุทโธก็เบิ่งลมหายใจเข้า ลมหายใจออก มันสิตายวัน ตายพรุ่ง ตายเดือน ตายปี มันคาลมหายใจเจ้าของอยู่นี่ บ่ได้ไปคิดห่วงหยัง ไผสิมา ไผสิเป็น ไผสิได้อยู่หยัง สิได้กินหยัง แต่ละมื้อแต่ละเช้า อาตมาบ่ได้วาดฝันเลย ทุกมื้อนี่บ่ได้วาดฝันเลย คิดอยู่อย่างเดียวว่า ให้มันตายคาพุทโธ คิดอย่างเดียวให้มันตายคาลมหายใจ คิดอย่างเดียวให้มันตาย บ่ให้มันขาดสติ พอ ในปัจจุบันนี่ เฮ็ดได้บ่ญาติโยม ย้านแต่ละมื้อก่ายหน้าผากว่า มื้ออื่นเช้ากูสิกินหยังวะ กูสิพอกินบ่ กูสิเลี้ยงลูกเลี้ยงเมียพอปากพอท้องบ่ นี่ล่ะ มันได้ลื่นกันตรงนี้ล่ะ ได้เปรียบกันตรงจุดนี้ล่ะ เพิ่นฝึกมา อานิสงส์ได้เกิดขึ้น อาตมานี่ว่า เกิดขึ้นยามมื้อเช้ามาไปบิณฑบาต โอ้ย ญาติโยม นิมนต์ก็น้อย ของหวานของคาว ของอันประณีต ของบ่ประณีต เขาก็มาให้ใส่บาตรพระทั้งนั้นเลย ถ้าบางครั้งบางทีบ่เอาของเขาเจ้า บางครั้งบางทีบ่รับของเขาเจ้า เขาก็ว่าหาว่าเฮารังเกียจ ญาติโยมลองมาเฮ็ดนำกันเบิ่งว่าซั่น มาปฏิบัตินำกันเบิ่ง ก็ย้อนอานิสงส์ครูบาอาจารย์เพิ่นเฮ็ดมาทำมา จั่งค่อยมีอานิสงส์ ใหม่ๆ มานี่ โอ้ย ครูบาอาจารย์ปากกัดเต็มที่ มีสันเพิ่นก็บ่สัน เพราะว่าเพิ่นหยัง เพิ่นฮักเจ้าของ กว่าเพิ่นจะได้มาเป็นถึงขนาดนี้ เพิ่นเฮ็ดมาแทบล้มแทบตาย ครูบาอาจารย์ ย่างเข้าภูเข้าเขา หม่องใดผีเข็ดๆ หม่องใดผีเป็นตาย้านแต่กลัว ย่างเข้าไปหามัน ย้านบ่ใจ ย้าน กลัวบ่ กลัว เป็นหยังจั่งเข้าไปหามัน เพราะอยากฝึกเจ้าของ ให้ฝึกให้มันนิ่ง ฝึกให้จิตใจมันมั่นคง ฝึกให้มันอยู่ในพระรัตนตรัยบ่หวั่นบ่ไหว นี่ฝึกมาอยู่ตลอดบัด เอาไปมามันเป็นศีลบัด ใจเป็นศีล ใจเป็นธรรมบัด กายเป็นศีล กายเป็นธรรมบัด มันก็นิ่งบัด นั่นล่ะจั่งค่อยได้อานิสงส์ อาตมาได้ว่า มันสิได้มาโลดบ่แม่นเด้ อาตมาได้ว่า มันบ่ได้แบบผิวเผิน อาตมาได้ว่า นี่ล่ะ ญาติโยมเฮาทุกท่านทุกคน เฮาเกิดขึ้นมาแล้ว มันสมประกอบแล้ว เพิ่มพูนแล้ว อาตมาว่าเด้อ ให้พากันตั้งอกตั้งใจ ให้พากันฝึกกันหัดกันปฏิบัติ ถ้ามีโอกาสวาสนา ท่านพระอาจารย์เจ้าคุณเพิ่น โอ้ย บุญหลายแท้ๆ ใด เพิ่นมีความเมตตาเอื้อเฟื้อต่อลูกต่อหลาน เพิ่นมีความเอื้อเฟื้อต่อชาวบ้าน หาประมาณบ่ได้ ความเมตตา ความกรุณาต่อเพิ่น ต่อญาติต่อโยม เมื่อเพิ่นมีความกรุณา ความเมตตาต่อเฮา เฮาก็อย่าปล่อยให้เวลามันว่างไป ให้มาเฮ็ดมาทำ มันมีอยู่ดอกเวลา อย่าสิคิดว่าเวลาบ่มี มันมีอยู่ตลอด อย่าให้เฮา เพราะว่ามันบ่มี ก็เพราะว่าเฮามันทุกข์ทางใจ เฮ็ดจั่งใดสิว่ามันทุกข์ทางใจ แบ่งเวลามา คิดว่าเฮาตาย ตายชั่วครั้งชั่วคราว ตาย 1 ชั่วโมง ตาย 2 ชั่วโมง ยามมื้อแลงมาเฮ็ดสวยๆ งามๆ โอ้ย มีที่ไหนญาติโยม พระพุทธรูปหยกพุ้นได๋เนี่ย องค์ละล้านพุ้นได๋ อาตมาก็ไปนี่ สร้างนรงค์ ไปเนี่ย ท่านพระของท่านอาจารย์มหา ตอนนี้ท่านอาจารย์นิธิ ว่าซั่น บ่ได้แท้ ไปหม่องเดียวกัน อาตมาไปสร้างหม่องเดียวกันน่ะ ไปเจอกัน บุญบารมีเคยเสมอกัน บุญได้มาพ้อเพิ่น อาตมาทำหน้าที่สอน เพิ่นทำหน้าที่ผู้มีบุญญาบารมี แต่ชาติปางก่อนเคยสิเป็นพี่เป็นน้องกัน เคยเป็นสายเลือดเดียวกัน ญาติโยมคือกัน เคยเป็นพ่อเป็นแม่กัน จั่งมาพ้อกัน จั่งมาเห็นกัน เมื่อเฮามาพ้อกันก็ชักชวนกันมาสร้างน้ำทำบุญ ชักชวนกันมาฟังเทศน์ฟังธรรม ชักชวนกันมารักษาศีล นี่มันมีมาถูกต้องแล้วอะ เมื่อมาถูกต้องแล้ว เฮาก็จะถิ่มเวลาบาด เป็นไม้ใกล้ฝั่งนั่งใกล้ห้วยน่ะนะเนี่ย แนมเบิ่งแต่ละคนแต่ละคนเนี่ย หรือบ่ทันได้นั่งใกล้ได้บ่ หรือว่าเจ้าของว่า เอ้ย ปีหน้าสิได้ คือสิได้เลี้ยงหลาน ปีหน้ามื้อ ปีฮื้อคือสิหลานสิใหญ่ ปีต่อไปหลานคือสิเข้าเรียน ม.ปีต่อไปหลานคือสิเข้าปริญญา คิดฝันไว้ติ มันสิถึงบ่ล่ะญาติโยม มื้อวานก็ไปซักอนิจจาโยมผู้หนึ่ง 50 กว่าปี เป็นอ้ายอาตมา 3 ปีเท่านั้น โอ้ 60 กว่าปี 65 ปี เป็นอ้ายอาตมา 3 ปีเท่านั้น เป็นโรคมะเร็ง ก็ไปซักอนิจจา ปากมันเว้าไปอยู่นั่นแหล้ว เว้าว่าจั่งใด ขอให้ส่วงให้เซา แนมเบิ่งน่ะ คนมันอ้าปากจ้องป่อง ตาก็บ่เมินเบิ่งพระ หูก็จักสิได้ยินบ่ได้ยิน พ่อใหญ่เอ้ย ตั้งอกตั้งใจรับศีลเด้อ ตั้งอกตั้งใจละถวายทานเด้อ ตั้งอกตั้งใจเข้าถึงพระรัตนตรัยเลย ตั้งแต่ยังเป็น ประวัติเพิ่น เคยฆ่าควาย เคยฆ่าหมู เคยฆ่างัว บาดจะได้ฟังเทศน์ตอนใดแม่ออก ฟังเทศน์ตอนอ้าปากจ้องป่อง อือนอก็บ่อือ หายใจผงาบผงาบอยู่ พระก็สมมุติซื่อๆ แล้วบาด ผู้ใดเป็นผู้ว่า ปานาก็หมดนั่งอ้อมอยู่หั่นแหล้ว หมดเพิ่นอ้าปากจ้องป่องแล้วสิว่าไปได้บ่วุปานา อาตมาแล้วซาด อาตมาเลยว่า สิเอาบุญบัดยามจั่งซั่นบ่แม่ออก บุญจะจั่งซั่น พระพุทธเจ้าเพิ่นว่าสักสะพานกัป เข้าใจว่า พระพุทธเจ้าสักสะพานกัปเลย หนึ่ง ให้บุญคนตายบ่ได้เด้อ อย่าสิคิดว่าแม่ออก โอ้ย แม่ข้าน้อยตายแล้ว นิมนต์ท่านเจ้าคุณไปให้บุญแหน่ แบบแล้วซาด แต่บ่เอาบุญเอายามเป็นๆ ฟ้าวเอาว่ายามเป็นๆ นี่แม่ออก เอาวิธีใดก็คืออาจารย์สุบรรณเพิ่นบอกนั่นน่ะ เอาอยู่บ้านก็ได้ ถ้ามันเป็นนะ โยม เดี๋ยวนี้โยมเก่งกว่าพระ ว่าซั่นซะ โอ้ย ข้าน้อยบ่ไปวัดดอก ข้าน้อยสิเอาบุญอยู่บ้าน ว่าซั่น เอาไปมาพระ มันไม่โยมเข้าวัดบัดนี้ มีแต่โยมเอาบุญอยู่บ้านเบิดบัด เอาไปเอามาก็บุญนำหยัง เอาบุญนำงัว เอาบุญนำหมู เอาบุญนำไก่ เอาบุญนำหมา เอาบุญนำเป็ด เอาบุญนำแมว ว่าซั่นตั่วบาด เอาไปมา เลยบ่มีคนเข้าวัด เพราะว่าหยัง อาตมาก็คิดอยู่ดอก เอาบุญอยู่บ้านก็ได้ ว่าซั่น มันแม่นอยู่ ถ้ามันเป็น ส่วนมากมันบ่เป็น เพิ่นว่ามันสิเป็นก็กว่าสิได้มาอยู่จั่งซี้แม่ออก อาตมาสังเกตเบิ่งดอก โอ้ย ข้าน้อยเอาบุญอยู่บ้าน เลี้ยงหลานอยู่บ้านก็ได้บุญอยู่ได้ล่ะ เพิ่นว่า เอาโลด อาตมาว่า แต่ยามเจ้ากราบพระเด้ ลองเบิ่งมันสิสัปปายะบ่ เด็กน้อยเนาะ ภาษาหยัง ก่อนสินอนเบิ่ง แม่สิไหว้พระว่าซั่น ลองว่าเบิ่งสิฮู้จักบ่ อะระหังสัมมาสัมพุทโธภะคะวา แม่กำลังไหว้พระมา หลานมันสิมาปิดปากปั๊บ แม่นบ่ ว่าอีหยัง กำลังกราบลงไป หลานสิมาขี่คอปั๊บโลดอะ มันสิว่า ขอโทษเถาะ หากินหัวมึง สิบ่ไปจั่งซี้บ่ นั่นบ่ได้บุญ มันสิได้ว่าจั่งบ่ โยโสภะคะวา อะระหังสัมมาสัมพุทโธ พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ปิดปากปั๊บโลดแม่นบ่ บางทีก็มาเคาะหัวปั๊บโลดแม่นบ่ นั่นบ่เอาบุญ โอ้ย ถ้ามันเก่งปานนั้นก็ โอ้ย บ่บวชได้ยังไง ขนาดมาบวชมาแล้วบ่ซั่น เสียงจักจั่นมันก็ยังรำคาญได้ยังไง เสียงหมาเสียงแมวก็รำคาญ มื้อหนึ่งอิหยังก็อึ่งมันฮ้อง อาตมาทีแรกว่าอึ่งบ่มีอยู่วัด ว่าสิไปหาซื้อมาปล่อยอยู่ ไปเอามามัน มื้อนั้นฝนตกแฮงบัด อึ่งฮ้องเบิดคืน โอ้ย กูรำคาญเลยล่ะเว้ย ว่าซั่นล่ะว่า มันบ่หลับบ่นอน เอาไปเอามาก็ไปไต่อึ่งบัด อาตมาไต่ไปหยังว่าสิจับไปหม่องหนึ่ง ไปหม่องหนึ่ง เอาไปมาก็ของก็สิหมื่นล่มบัด เขาสิว่ากูมาหาจับอึ่งไปต้มดอกเว้ย ว่าซั่น เศร้าหัวมัน เจตนาดีเด้ แม่ออก จับบ่ให้มันฮ้องอยู่ใกล้วัด บ่ฮ้องมันอยู่ใกล้กุฏิน่ะ นี่ว่าอย่างบางครั้งบางทีมันเป็นอย่างนั้น เพิ่นยังว่าสถานที่สัปปายะ วัดนี่คือสถานที่สัปปายะ สัปปายะแนวไหนแม่ออก คือคนเข้าใจ นี่สถานที่สัปปายะ อาตมาเข้ามาทีแรก โอ้ คือสงบเสงี่ยม คนหลายๆ บ่โสเหล่กัน บ่เว้าพื้นกัน แล้วก็บ่โสเหล่ กินข้าวกินน้ำก็กินเป็นระเบียบ แล้วก็บ่ค่อยเสียงบ่โลกโขกเขก เสียงนั่นเสียงนี่ เสียงดาบ เสียงก้อย เสียงคนตีกัน หมาเห่า เด็กน้อยฮ้อง บ่มีเลย นี่ก็เอิ้นว่าสถานที่สัปปายะ เฮาฮู้จักศีลจักธรรมแม่นบ่ บุคคลสัปปายะบ้านเห็นบ่ นั่งเป็นระเบียบเรียบร้อยเห็นบ่ ถ้าไปหม่องใด แต่ว่าอยู่ในบ้านสัปปายะ ลองเบิ่งติ แม่ออก งานนั่นสัปปายะว่าซั่น แม่ออก ลองเบิ่ง บ่จักหมา บ่จักแมว บ่จักเด็กน้อยฮ้อง บ่จักหมอลำ บ่จักหมวกเล่นไพ่ไฮโล บ่จักเสียงหมากตะไล แล้วซาดเลย มันจะได้พุทโธ แม่ออก เผลอๆ กำลังนั่งสมาธิ จุดกระทัดขึ้น ลองเบิ่งติเด้อ มันสิบ่หลงบ่แม่ออก ห่ามันสิบ่มา 10 โต 20 โตพุ้นบ่ ก็ลองเบิ่ง นั่นน่ะ ถ้าว่าจะอยู่บ้านมันสัปปายะ มันบ่สัปปายะ มันบ่อันนั้นดอก แต่จิตมันบ่นิ่งพอ รับรองเลย อาตมาว่าเฮ็ดบ่ได้แน่นอน อาตมานี่แหละเฮ็ดบ่ได้ เพราะว่าหยัง ผู้หนึ่งละบ่นี่ ขนาดเสียงอิหยังก่อน ปกติถ้าผู้มันเฮ็ดได้นี่แม่ออก เสียงรถแห่นี่ เอา โอ้ย อาตมาเข้าใกล้บ่ได้เลย หัวใจอาตมาสิวายตาย หม่องเขาเจ้าเต้นได้น่ะ ก็แสดงว่าเขาเฮ็ดได้น่ะ เก่งกว่าอาตมาหลายเท่า ก็สาธุนำเพิ่น บ่นั่นดอก นั่นว่ายังว่าสิอันบวชลูกบวชหลานแต่ละที แต่ละทีแม่ออก ปานรถแห่มันเฮ็ดให้พระ เฮ็ดให้ลูกเจ้าของเป็นพระได้เอาโลด ไปจ้างหลายปานใดแม่ออก ชั่วโมงละ 8,000 บัดถ้ามาถวายอุปัชฌาย์ว่า 500 ก็ว่าแพง ถ้าว่าหยังแล้ว อันรถแห่ แห่อยู่ 5 ชั่วโมงก็บ่พอ เต้นอยู่หั่น พระอุปัชฌาย์นั่งถ่าสิมาบวชให้ก็บ่เข้าโบสถ์จักเทื่อ ขวางรถแห่ไว้หั่น บ่คักว่าซั่นซะ หมวดเต้นบ่เข้ามาในโบสถ์ได้บัด เอาไปมาก็เต้นอยู่ใกล้หยังก็ ใกล้วัดบัด พระสิว่า เอสาหังภันเต ผู้บวชก็เงี่ยงหูฟัง ผู้เต้นก็เต้นอยู่พุ้น อาตมามื้อหนึ่งอาตมา โอ้ย ว่าซั่นดอก ว่าผู้บวชจักมันสิได้บุญหรือสิได้บาปดอก อาตมาก็ได้คิดได้ขวางใจ มันคือโพดมาเหลือ แต่มันแห่อิหยังก็ดอกก็แล้ว ถ้ามันเก่งจริงก็คือบ่แห่แล้วมาฮอดอ้อมวัดแล้วก็ไปเป็นพระซะ อาตมาได้ว่า ถ้าว่ามันได้บุญน่ะ อาตมาได้ว่า บัดนี้ถ้าว่าถามว่าถวายอุปัชฌาย์หลายปานใด 500 รถแห่หลายปานใด ชั่วโมงละ 8,000 บาท มึงที่ไหนไม่ออก ปานนั้นน่ะ ว่าเจ้าของได้บุญ บัดนี้ก็บอกว่า เอ้า อุปัชฌาย์เด้ เป็นผู้ให้ลูกให้เต้า ผู้ได้เป็นพระ โอ้ย จักสิเอาไปหยัง อุปัชฌาย์ก็ได้ เขายังว่าอยู่ รถแห่มันเอาไปหยังซั่น ว่าซั่นว่า ก็อาตมาเถียงก็ไม่ออกหลายเทื่อเลยนี่ นี่แหละ เพราะว่าหยัง เฮาหลงผิด เพิ่นเว้าเรื่องศีลเรื่องธรรม เว้าเรื่องข้อวัตรปฏิบัติ ก็หลงอยู่ส่ำนั้นแหละ เอาไปมาก็มาโจมตีพระ เพราะว่าหยัง เพราะว่าเขาเห็นผิด ก็เพราะฉะนั้นหมวดของเฮาเนี่ย อย่าสิไปเห็นหลงผิดนำเขาเด้อ ตั้งใจเฮาให้เป็นครูเป็นอาจารย์ของลูกของเต้า เพราะเขาบ่เฮ็ดก็ซ่างเขา เขาหลงผิดก็ซ่างเขา ซ่างเขา ลูกเขาเจ้าบ่เคยได้หันหน้าเข้ามาหาวัดหาวา เขาบ่เคยได้มาฟังเทศน์ฟังธรรม ข้าพเจ้าสิมั่นใจแล้วว่าเกิดขึ้นมาชาติหนึ่ง คำว่าศรัทธาบ่ให้เสื่อมคลาย ให้มั่นคงจนฮอดมื้อตาย เข้าใจบ่ ให้ศรัทธาอย่าเสื่อมคลาย อย่าหวั่นไหว ไผสิว่าจั่งใด พระจั่งซั้น พระจั่งซี้ พระเฮาซ่างเพิ่นแหล้ว พระเพิ่น พระเฮามันดีอยู่ว่าซั่น ก็ซ่างนั่นล่ะ มันบ่เป็นทั่วโลกดอกว่าซั่น ถ้าเป็นทั่วโลกก็คือนาดีนา เห็นบ่ นาบางหม่องก็นาทาม นาบางหม่องก็นาขี้หินแห่ นาบางหม่องก็นาป่าหญ้าเพ็ก ก็ลองเบิ่งติแหละ แต่คนหูหนับตาบอดมันก็สิไปหาแต่ป่าหญ้าเพ็กอยู่หั่นดา ก็เลยว่า แต่คนหูดีตาดีมันก็สิไปนาทามแม่นบ่ หว่านข้าวลงไป แต่ว่าทามปานใดก็ซ่างเด้อ แถวนี้น้ำท่วมเบิดแล้ว จั่งใดก็สิบ่ได้กิน แถวขอนแก่นบ่ทันท่วม แม่นบ้านอาตมาบ่ทันมีน้ำ แม่อาตมาอดซ้อนน้ำ มาทางนี้ คันแท้ขาดเด้ นี่นาทามเลยนี่ ระวังไว้ คือก็เบิ่งเอานั่นละ มีปัญญาก็เปล่งมันออกซะ สักวันหนึ่งมันก็สิฝนบ่ตก มันก็สิแห้ง ก็หว่านข้าวใส่ก็แล้วหั่นตั๊วบาด ก็สิได้อยู่ได้กินนั่นตั๊วน่ะ มีปัญญา ก็เรียกว่ามีปัญญา นี่แหละ อย่าสิว่ามันเสมอภาคกันเบิด อาตมาสอนนี่เพื่อหยัง เพื่อให้มีปัญญานะ แล้วบาดเพิ่นว่าศรัทธาให้มั่นคง เพิ่นยังบอกไว้ว่าศรัทธาสัตว์ถวย โยมทุกมื้อนี่เขาเอิ้นว่า คือหลวงพ่อสุบรรณบ่เข้าถึงพระรัตนตรัย สมัยทุกมื้อนี่ ยุคทุกมื้อนี่ ตึ๊บ ที่ผ่านมาก็ซ่าง โอ้ย แม่ออกเอ้ย เพิ่นยังบอกไว้ว่า ศรัทธาสัตว์ถวย พระองค์ใดบ่ไหว้หวย ข้อยก็สิบ่ไปวัด แม่นบ่ แต่หม่องใดไหว้หวย เว้าจักจั่งใด อาตมาก็สิบอกถืกคือกัน อาตมา 100 คน อาตมาสิเขียนแต่ 00 ฮอด 100 รับรองถืกแน่นอนเลย วัดนั้นเพิ่นบอกหวยถืกว่าซั่น ถ้าว่าบอกถืกก็ถืกเบิดซุคนติล่ะ ถืกผู้เดียว ก็แสดงว่าเพิ่นตั๋ว เขียนไว้แต่ 00 ฮอด 100 คนไปก็โยนให้ ไปฮอดบ้าน เจ้าอย่าไปให้ไผเบิ่งเด้อ ของไผของมัน ว่าซั่น โอ้ย อาตมาก็สิบอกถืกคือกันน่ะว่า ก็จั่งซั้นแหล้ว ว่าศรัทธาสัตว์ถวย พระบ่ไหว้หวย ข้อยก็สิบ่ศรัทธา ศรัทธาสัตว์ถัง พระบ่แก้ของขลังข้าน้อยก็สิบ่ศรัทธา แม่นว่า ศรัทธาสัตว์เถง พระองค์ใดเว้าบ่เก่ง ข้อยข้าน้อยก็สิบ่ศรัทธา แม่นบ่ ศรัทธาสัตว์ถุง พระองค์ใดบ่เป็นเจ้าคุณ ข้อยก็สิบ่ศรัทธา ไปโลด บ่ว่าเลย ก็จั่งซี้แหละแม่ออก ก็เพราะฉะนั้นบ่อยู่กับเจ้าคุณ บ่อยู่กับผู้ไหว้หวย บ่อยู่กับผู้ใดเว้าเก่ง บ่อยู่กับผู้ใดบอกอันนั้น ก็อยู่กับไสแม่ออก อยู่กับข้อวัตรปฏิบัติ คำว่าข้อวัตรปฏิบัติคือเครื่องขูดเกลากิเลสตัณหา ข้อวัตรของครูบาอาจารย์นั่น หนึ่ง เฮาเบิ่งบ่ออกดอกแม่ออก เบิ่งแบบผิวเผินนี่เบิ่งบ่ออก นี่คือเบิ่งนำพ่อเจ้าคุณนี่ เบิ่งออกนี่ เบิ่งตินี่ ข้อวัตรปฏิบัติ ไปบางวัดแม่ออกเอ้ย โอ้ย ขอโทษเถาะ วัดใดบ่บอกดอก หม่องสินั่งว่าซั่น อาตมาไปเอาไม้กวาดมาก่อน เอาผ้ามาถูออกก่อน มันบ่แม่นหม่องสินั่ง มีตั้งแต่หม่องหมานอน แม่ออก บางครั้งบางทีไปกราบเจ้าอาวาส ไปกราบหมาบาด แม่ออก ก็เลยเป็นเจ้าอาวาสหมาบาด ขอโทษเถาะ เว้าพื้นเพิ่นก็เลยไอซะ น่ะ ก็จั่งซี้ล่ะแม่ออก นี่แหละคือข้อวัตรปฏิบัติของเพิ่น ห้องน้ำก็สะอาดสะอ้าน ที่อยู่ที่อาศัยก็สะอาดสะอ้าน ความบ่งบอกแห่งกิริยาจาวัตรของเพิ่น สดสวยงดงาม แม่ออก นี่แหละคือข้อวัตรปฏิบัติของครูบาอาจารย์แบบผิวเผิน อากัปกิริยาการไปการมา หรือคำเว้าคำพูดคำจา คืออาตมานี่เป็นคนกระโชกโฮกฮากเด้อ เป็นคนจั่งซี้ล่ะ อาตมาก็ได้ จักสิเว้าจั่งใด ลัดนิสัยบ่ได้ คนเมืองอุบลเป็นจั่งซี้ล่ะ ก็เลยว่านั่น ก็เลยบอกว่า ไปเฮาพิจารณาเอา นี่เนี่ยคือข้อวัตรปฏิบัติของครูบาอาจารย์ เพิ่นเฮ็ดมาเสมอต้นเสมอปลาย อย่างเช่น ญาติโยมมาวัดมาวา มีระบบระเบียบ คือเพิ่นสอนให้เฮามีข้อวัตรปฏิบัติ นี่เบิ่งตรงจุดนี่ล่ะ เบิ่งพระเบิ่งเณร บางครั้งบางเทื่ออีก ขอโทษต่อ อาตมาตั้งแต่บ่เว้าพื้นเจ้าของนี่ ไปบวชเข้าไปแต่มื้อแรก เจ้าอาวาสก็บ่บอกหยังอาตมา มีแต่บอกว่าปฏิสังขาโยให้มันได้ ถ้าปฏิสังขาโยบ่ได้ มันสิเป็นกล้วยตู้รับใช้เขา เพิ่นว่า อาตมาซ้ำปฏิสังขาโยคืนเดียวก็ได้ว่า ปฏิสังขาโยนิโส ปิณฑปาตัง ปฏิเสวามิ เนวะ ทวายะ นะ มะทายะ นะ มันนะ นะ มันก็ไล่ไปก็เป่าใส่อาหาร เซาเป็นกล้วยตู้ว่าซั่น แต่ว่าจั่งใดบัด ปฏิสังขาโยแล้วก็แล่นบาด แล่นจนหยังบ่ออก แล่นไปกินบักสีดา เทิงบักสีดาต้นบาด แล่นไปหากินบักตากบ ย่างกินข้าว ย่างกินน้ำไป เอาไปเอามาบ่มีแนวสิเฮ็ดบาด เดิกดื่นเที่ยงคืน ขอโทษเถาะ แต่ก่อนนี่อาตมา ทุกมื้อนี่คือสิมี คือสิหายไปละ เว้าพื้นก่อน ขอโทษเถาะ ยามมีการมีงาน งานกฐิน ยามผ้าป่า บ่แม่นเณรเด้บาด พระ อาจารย์ มื้ออื่นเขาเจ้าบ่ฆ่าควายบ่ ห้วย ฆ่าอยู่นั่นแหล้ว หลวงตา อย่าลืมเด้อ พูดหนึ่ง ว่าซั่น เขาฆ่าควายตั้งแต่ 6 ทุ่ม พูดหนึ่งก็มาตั้งแต่ตี 1 บาด เอามาฮอด เอามา ไผเป็นซอยห่าง พระน่ะเป็นซอยห่างบาด ซอยแล้วเรียบร้อย ให้เณรน้อยมาถวาย อาตมานี่แหละเป็นผู้ถวาย ฮู้จักบาด เอามาจั่งใด บ่ทันได้แกงซ้ำ ลาบแดง ซกเหล็ก คั้นใส่กัน เอากันแล้ว บ่เป็นหยังดอก มื้อบุญ เพิ่นว่า นี่มันปฏิสังขาโยแนวใดเนี่ย มาเบิ่งคักๆ บ่แม่นเลย คำว่าปฏิสังขาโยนิโส ปิณฑปาตัง ปฏิเสวามิ อาหารแต่ละอย่าง ญาติโยม นกใส่เกล้า เถ้าใส่หัว ได้ขบได้ฉันแล้ว กิจวัตรของเฮาเฮ็ดหยังแหน่ หนึ่ง ได้เดินจงกรมบ่ ได้ภาวนาบ่ สอง ได้ทำวัตรสวดมนต์เช้า ทำมนต์แลงบ่ สาม ได้กวาดลานวัดลานวาบ่ สี่ ศึกษาพระธรรมวินัยบ่ ห้า เพิ่นบอกไว้ว่าอุปถัมภ์อุปัฏฐากครูบาอาจารย์บ่ 10 อย่าง ม่วนอาตมาบ่บอกไว้ ก็เพราะฉะนั้นนั่นน่ะ นั่นคือปฏิสังขาโย แม่ออก บ่แม่นปฏิสังขาโย เป่าใส่อาหารแล้วก็ได้กิน สิกินเดิกก็ได้ สิกินเที่ยงคืนก็ได้ บ่เป็นหยัง แต่คนบ่เห็น ปานว่าเจ้าของบ่เป็นคนบาด แม่ออก อาตมาบวชมา 2 ปีเป็นเณรแหม อาตมาบ่ได้หยัง ได้แต่ปฏิสังขาโย เป่าใส่อาหาร แล้วก็บ่เป็นควายตู้ แล่นกิน โอ้ย ขอโทษเถาะ แต่ก่อนเป็นขี้กากนำนิ้วมือนี่ บ่เว้าเรื่องเจ้าของ โอ้ย มันก็มีแนวขังอยู่ในแม่ออก น้ำลายหลวงปู่ก็ขังอยู่แหม เอามาทาเซาแหม แต่ก่อนนี่แหม อาตมาก็งึดอยู่เด้ เคยบวชเป็นเณรนะ เขาเล่าบ่สอนหยัง สวดมนต์เก่ง แล้วบาดข้อวัตรบ่มีเลย กินข้าวแลงบ่เป็นหยังดอก ว่าแต่คนบ่เห็น เพิ่นว่า เว้าจั่งซั่นแหม เว้าก็เป็น บาดอาตมามาเป็นพระน่ะ โอ้ย มันบ่แม่นตั๊ว หลวงปู่ซาเพิ่นบอกว่าจั่งใด ที่ลับที่แจ้ง ที่คนบ่มี คนน้อยคนหลายผิดเบิด เพิ่นว่าจั่งใด เพิ่นบอกว่าจั่งใด เจตนาหัง สีลัง โลเก โตเจตนาเป็นตัวศีล เพิ่นว่าซั่นเด้ อาตมาพอแต่เข้าใจมาช่วงหลังๆ นี่ได้ยัง แต่ก่อน โอ้ย เป็นเณร โอ้ย ก็ของบวชเป็น 2 พรรษา หลวงปู่หลวงตายามบุญยามผ้าป่ามา เอาอันหยังก็ เอาลาบก้อยซอยแซ่มา อาตมาบ่กินดิบดอก อาตมาก็ไปคั่วกินอยู่ ก็บ่ฮู้จักว่ากินก้อยเลิกมันผิดเนาะ พอแต่ฮู้มาทีหลังนี่เลย ก็เลยมาเว้าพื้นซื่อๆ ดอก ยุคนี้สมัยนี้คงจะบ่มีแล้ว ว่าจั่งซั้น นี่คือเพราะหยังแม่ออก เพราะว่าเฮาหูแจ้งตาใส ตื่นแล้ว ย้านแล้ว คำว่าบาป คำว่ากรรมเด้อ ก็เพราะฉะนั้นญาติโยมเฮามามื้อนี้ เฮามารวมจิตรวมใจรวมภายในเฮา ไผเฮ็ดก็ผู้นั้นได้ ผู้ใดกินก็ผู้นั้นอิ่ม เฮาเฮ็ดเอาของไผของมัน อาตมาสิบอกสุดท้าย หนึ่ง ตื่นมาทุกมื้อทุกมื้อ ให้คิดว่าเฮาได้ทานหรือยัง ให้คิดอยู่ตลอด ได้ทานหรือยัง คำว่าทานบ่จำเป็นต้องว่าทานให้พระ อยู่ใกล้เฮาคือพ่อคือแม่เฮา เฮ็ดกับพ่อกับแม่เฮาดีบ่มื้อนี้ นึ่งข้าวเป่าไฟ พร้อมที่จะเอากับข้าวกับน้ำไปให้พ่อให้แม่เฮา บ่ต้องไปเกี่ยวกับพระก็ได้ หรือจะให้พระ มันก็มีอีกบ้าน พระอรหันต์ในบ้าน พระอรหันต์นอกบ้าน ก็เฮ็ดมันควบคู่กันไปได้นี่ คือตื่นเช้ามา เพราะว่าหยัง ให้เฮาคิดอยู่ตลอด เฮามีข้าวกิน มีของใช้ มีของอยู่ของกินครบบริบูรณ์สมบูรณ์ ก็เพราะว่าเฮาเคยให้ทานมาก่อน เฮาจึงมีให้ทาน คนเขาทุกข์ยากปากหมอง เป็นหยังเขาจะทุกข์ ก็เพราะว่าเขาบ่เคยให้ทานมาก่อน นั่นน่ะ ได้เป็นคนทุกข์ยากปากหมอง สอง เพิ่นว่า มื้อนี้ก่อนเฮาสิออกจากบ้านจากเฮือนไปท่งไฮ่ท่งนา เฮาตั้งสัจจะอธิษฐาน แม้บ่มีพระก็ซ่าง นบใส่เกล้าเท้าใส่หัว เป็นผู้บ่ประมาทในการที่เฮาจะออกไปทางนอก หนึ่ง การออกไปทางนอกนี่มันหลายสิ่งหลายอย่าง มันสิมี หนึ่ง ง่าไม้สิตกใส่ก็ได้ ขี่รถไปอาจสิลงคลองก็ได้ หรือคนสิมาปองร้ายเฮาก็ได้ ชีวิตของเฮาบ่เที่ยงแท้แน่นอน สาธุ ก่อนเฮาสิตาย ล้มหายตายจากไปเพราะความประมาท แม่นบ่ตายก็ซ่าง ขออย่างเดียว ครูบาอาจารย์เพิ่นว่า ประนมมือเข้าที่นอนเจ้าของ ข้าพเจ้าจะเว้นในการเบียดเบียนสัตว์ ข้าพเจ้าจะเว้นในการบ่ลักทรัพย์ ข้าพเจ้าจะเว้นในการบ่ประพฤติผิดในกาม ข้าพเจ้าจะเว้นในการบ่ตั๋วบ่ต้มผู้ใด ข้าพเจ้าจะบ่มึนบ่เมา สาธุ ข้าพเจ้าขอให้ข้อวัตรปฏิบัติสิ่งเหล่านี้ติดห้อยต้อยตามข้าพเจ้าไปฮอดไฮ่ฮอดนา ขอให้ข้อวัตรปฏิบัติสิ่งเหล่านี้ไปฮอดกรุงเทพฯ กรุงไทย สิไปไสก็แล้วแต่ เขาเรียกว่าตั้งสัจจะอธิษฐานรักษาศีล เพิ่นว่า เพราะหยัง เพราะความบ่ประมาทในจิตในใจของเฮา อีกอย่างหนึ่งบาดเพิ่นว่า เมื่อไปฮอดท่งฮอดนาสำเร็จแล้ว เพิ่นว่า สาธุ ฮอดปลอดภัยแล้วข้าพเจ้า เฮ็ดจั่งใดแม่ออก หยิบหยังให้มีสติ เฮ็ดหยังให้มีสติ ถ้ามันขาดสติก็กำหนดรู้อยู่ตลอด กำหนดรู้หยังแม่ออก พุทโธ เฮ็ดได้เบิดได้บาด สิตีควายอยู่กับพุทโธ เลี้ยงลูกอยู่กับพุทโธ ไล่หมาอยู่กับพุทโธ เอิ้นหาพ่อ เอิ้นหาผัว เอิ้นหาเมียกับพุทโธ พ่อพุทโธเอ้ย ลูกพุทโธเอ้ย หมาพุทโธเอ้ย แมวพุทโธเอ้ย รับรองเลยแม่ออก สิคำว่าผิดกันทะเลาะวิวาทกันนี่แหละคือองค์ภาวนาเฮา ถ้าเฮ็ดอยู่บ้านนะ แต่ให้มาเฮ็ดอยู่วัดกับพุทโธนั่นล่ะบาด เบิ่งพุทโธ พุทโธ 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 พุทโธไป หรือบ่เบิ่งพุทโธก็เบิ่งลมหายใจเฮาบาด เบิ่งไปเบิ่งมา เบิ่งไปเบิ่งมา เบิ่งคักๆ บาด เบิ่งไปเบิ่งมา มันถี่เข้าถี่เข้า เบิ่งไปเบิ่งมาบาด มันแม่ออกเอ้ย มันสิเห็นหยังแม่ออก เห็นกระดูกเฮากากซากตัวบาด ถ้าอย่าไปตื่นเด้บาด ถ้ามันเห็นลักษณะกับเบิ่งมันไปเรื่อยๆ เบิ่งมันไปเรื่อยบาด มันเหลือแต่ลมหายใจบาด กระดูกหาย มีแต่ลมหายใจบาด ลมหายใจปอดแป๊ด ปอดแป๊ด ปอดแป๊ด ถึงที่สุดบาด ลมหายใจหายบาด ก็อย่าไปตื่น อย่าไปย้าน อย่าไปกลัว ถึงขนาดนั้น ลมหายใจหาย มีแต่ความรู้สึกบาด มีแต่ความรู้สึกว่า มีแต่ความรู้สึกเจ้าของ เบิ่งความรู้สึกเจ้าของ ถึงที่สุดบาด ปีติเกิดขึ้น เอาแล้วก็ได้ความสุขเกิดขึ้น อิหยังก็แล้วแต่ล่ะ มันสิพัฒนาของมันไป อย่าไปตื่น อย่าไปย้าน อย่าไปกลัว นี่ล่ะคือหยังแม่ออก นี่ล่ะคือสมาธิมันเกิด ถ้ามันเกิดแล้วบาดนั้น หมอกนั่นว่า อาตมาว่า ห้ามบ่ให้ศรัทธา มันก็ศรัทธา ห้ามบ่ให้มีจาคะ มันก็มีจาคะ ห้ามบ่ให้มีปัญญา มันก็มีปัญญา ห้ามบ่ให้มีศีล มันก็มีศีลแม่ออก ถ้ามีสี่ประการเนี่ย เอิ้นว่าเป็นเครื่องรับรองให้เฮาเป็นมนุษย์ โดยการที่สมบูรณ์แบบ เอิ้นว่าแม่นตายไปไสก็บ่ลงอเวจี แม่นตายไปไสก็บ่เป็นสัตว์เดรัจฉาน แม่นตายไปไสก็บ่เป็นเปรต บ่ตายไปไสก็บ่เป็นสัตว์นรกแม่ออก เพราะฉะนั้นมื้อนี้วันนี้เฮามาตั้งจิตอธิษฐาน มาสร้างน้ำทำบุญ มาสร้างกุศลคุณงามความดีในฐานะอาตมาภาพ เสียงมื้อนี้บ่ดีจักปานใด สันของบาน ก็เลยเสียงบ่ดี เสียงแหบๆ ในจักหน่อย ก็ขอโทษขออภัย ถือว่ามาร่วมบุญนำ มาสร้างบุญญาบารมี การทำหน้าที่เจ้าของ อย่าได้คิดว่าพระได้เปรียบเด้อ ถ้าคิดว่าพระได้เปรียบก็ปะ รถว่างพอดีได้มื้อนี้ ขึ้นไปนำกัน ยินดีต้อนรับ สมัครไปบวชอยู่นำกันนะ บ่แม่นหยังดอก ไปอยู่นำกัน ก็เพราะฉะนั้นมื้อนี้เฮามาสร้างบุญญาบารมีกุศลคุณงามความดีกับเจ้าคุณเพิ่น มาสร้างร่วมฮ่วมเพิ่นนั่นเด้ เคยเป็นพี่เป็นน้องร่วมฮ่วมกัน ในฐานะเฮาที่เกิดมาเป็นมนุษย์นำกัน ก็พวกเพิ่นบ่ได้มา ก็ถือว่าเพิ่นบ่ได้มาร่วมฮ่วมเฮา บ่เคยได้เกิดเป็นพ่อเป็นแม่กัน บ่เคยได้เป็นลูกเป็นเต้ากัน ก็เพราะฉะนั้นเฮามาสร้างบุญญาบารมีร่วมฮ่วมกันแล้ว ตกลงเรือลำเดียวกันแล้ว ก็เพราะฉะนั้นก็คงจะไปถึงจุดหมายปลายทาง พากันไปถึงจุดหมายปลายทาง ไปฟังพระนิพพาน ก็เพราะฉะนั้นบ่ทุกข์บ่ยากบ่จน บ่กลับมาเจ็บมาปวด บ่กลับมามีลูกมีเมีย บ่กลับมาสร้างบ้านแปลงเมืองอีกต่อไป ท้ายที่สุดนี่ก็ขอบุญญาบารมีกุศลคุณงามความดีที่ญาติโยมตั้งใจได้แล้ว ตั้งจิตอธิษฐานนี้แล้ว มาสร้างบุญญาบารมีให้ทาน มาสร้างบุญญาบารมี มาฟังเทศน์ มาสร้างบุญญาบารมี มารักษาศีล ก็ขอบุญญาบารมีกุศลคุณงามความดีสิ่งเหล่านี้จงเป็นเหตุเป็นปัจจัยเป็นอุปนิสัย ให้ญาติโยมญาติธรรมทั้งหลายทั้งปวง ก็ขอบุญญาบารมีจงเป็นเหตุเป็นปัจจัยเป็นอุปนิสัยให้ญาติโยมทุกท่านทุกคนจงสมหวังจงสำเร็จ ถึงพระนิพพานทุกท่านทุกคน เจริญพร สาธุ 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 อนุโมทามิ มื้อนี้ก็บ่ได้อยู่นำ มื้ออื่นเช้าต้องพออยู่วัดบ่น้อ มีหยังข้าน้อยสิไปวัด ถ้าบ่อยู่วัดข้าน้อยสิบ่มา แน่ ก็จักสิได้เจ้าว่าก็ได้ ยามมื้อแลงไปสวดมาติกาให้แหน่เด้อคุณอาจารย์ ไผได้ตาย มื้อหลวงพ่อไปพิจารณามื้อนั้นน่ะ ตายแล้ว เห็นบ่ เทศน์ให้มื้อเดียวมันแค้นตายซ้ำ คนบ่ฟังเทศน์ ไปเทศน์ให้มื้อเดียวตายซ้ำ ก็สิว่าอาตมาไป อันว่าให้เขาเจ้าว่าเจ้าดอกกระซ่างแล้ว เขาก็นิมนต์ไปอยู่ นิมนต์ไปสวดอภิธรรมอยู่มื้ออื่น ตอนแลง ตอนเช้าก็สิมีโยม มื้อวันจันทร์ก็ตกปลา ก็นิมนต์หลวงพ่อไปเทศน์หน้าศพแหน่เด้อ อาตมาเด้อ บ่โทษเทศน์หน้าศพดอก สิเทศน์หน้าคน ว่าซั่นน่ะว่า ว่าอีหลีเด้ อาตมาก็ได้ มื้อวันจันทร์ก็เลย มันก็จั่งซี้ล่ะ พระมีน้อย ก็ได้บ่มีโอกาสได้มาฉันนำจักเทื่อ มายามใดก็ อ้าว ก็ดีได้มาร่วมฮอบ ก็ดีได้นะเนาะ หมวดอยู่นี่ก็อยู่นำกันเด้อ นี่มันตลอดรอดฟังเด้ บอกลูกบอกเมียบอกผัวมาแล้วว่าสิมาปฏิบัติธรรม มาฟังเทศน์เบิดคืนสอดแจ้ง บ่ฟังเทศน์เบิดคืนสอดแจ้ง มื้ออื่นเช้าสิใส่บาตรจังหันนำเพิ่น ถืกลมมา โอ้ บ่มีหม่องนอน ปะ ปะ กลับเถาะ กลับเถาะ ถืกพญามัจจุราช ตั้งกัจจะมา บ่แน่นอน เอา รับพรเด้อ บัดนี้เด้อ